হারুনে কল গরি, হদ্দে হারুন হদ্দে। মাইরধর গরি নাকি? ও, আঁরা ইন্দি গুরা মাইরগে, তারা গলা হসপিটাল লই গিয়ে। মেডিকেল চিকিৎসা গরি? চিকিৎসা গরি দে। ইয়ান। ও, চিকিৎসা গরি। চিকিৎসা আজিয়া গরি দে এহনে। মেডিকেলত চিকিৎসা গরি। জি, সামনে সিলেট, সামনে সিলেট যায়। থানারে জানাইয়ন না? না জানাই, আজকে জানাইবার লাগে। ইয়া, যাইবেন দে। যাইবেন দে। মামলা গরিবেন। হ্যাঁ, এই যে আর আইনগত ব্যবস্থা লইবেন, টিঁয়ারি দেখাই। হ্যাঁ। ঠিক আছে, এই ব্যবসায়ী, অনে কি হাজ গরন? হ্যাঁ, আমি কৃষি হাজ গরি, কৃষক, কৃষক। জি, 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 কৃষক মাহবুব ভাই, শেখেরখীল, মৌলভীবাজার, শেখেরখীল ইউনিয়ন 8 নম্বর ওয়ার্ডর। অনর বাপর নাম কি? মৃত আবুল কাশেম, আমার নাম মাহবুবুল আলম। মৃত আবুল কাশেমর ছেলে মাহবুবুল আলম, কৃষক, সাধারণ মানুষ, স্বর্ণর দোয়ানত্তু টিঁয়া লই গিয়ে দে, টিঁয়া উন কিল্লাই লই গেলেন দে? ও লই গিয়ে, আঁই একটা জমি বানাই দিলাম হেলালরে। হ্যাঁ। হেলালরে। 40,000 টাকা আছে, আর 60,000, 65,000 টাকা তুই লই দি, স্বর্ণ বানাই দিয়ে তুই দিবার লাই। চড়াইবার লাই। জমি বান্ধা দিয়ন দে, ইয়ে চড়াইবার লাই। জি। অনত্তু 40,000 টিঁয়া আছিল। জি। আর গুন স্বর্ণর দোয়ানত্তু, জি, অনে লই যাইতে লাগিয়ন। লই যাইতে লাগি। হয়তো দুষ্কৃতকারী অলে খবর ফাইয়েরে অনরে অপহরণ গরি টিঁয়া লই ফেলি গিয়ে, অনরে মাইরধর গরি। হয়। ইয়ান অনে ন্যায় বিচার চাইতে লাগি। হ্যাঁ, ন্যায় বিচার চাইতে স্যার। ঠিক আছে। বাঁশখালীর শেখেরখীল এলাকার মাহবুবুল আলম ভাই, মৌলভীবাজার, 8 নম্বর ওয়ার্ড। শেখেরখীল 8 নম্বর ওয়ার্ড। জি। মানে উত্তর পাশে কাটা কাটা। হ্যাঁ, এই ব্যক্তির প্রায় 65,000 টিঁয়া গত হালিয়া জলদিত্তুন স্বর্ণর দোয়ানত্তু উড়াই লই যাওয়ানোর পরে দুষ্কৃতিকারী অলে খবর ফাইয়ে হয়তো ওরে মৌলভীবাজার এলাকাত্তুন ধরি লইয়েরে অপহরণ গরি ওর টিঁয়া পয়সা লই ফেলি গিয়ে। আঁরা এহন ওর মুখত্তুন নিয়ম ঘটনা। ঘটনা কেন মাহবুব ভাই, চাই হন চাই? আঁই জলদি আইয়েরে, যে সালাম দি ওরে স্বর্ণর দোয়ানত্তুন টিঁয়া লই আসরর আগে। আসর তো আঁই মোর তো শনিবারে। গত হালিয়ে। গত হালিয়ে শনিবার, এই যে প্রমা। গত হালিয়ে শনিবার কি নাকি না? প্রমা জুয়েলার্স, হ্যাঁ। তখন আঁই যাইয়েরে মাহবুবুল আলম। আঁই মৌলভীবাজার পৌঁছি, মৌলভীবাজার আঁর বাবু আঁর দোয়ান ঘর, আঁই আঁর ঘর যাইয়ুম গই। আঁই একটা দিন বই। 65,000 টিঁয়া। জি, তারপরে ইয়ে তো লই, হ্যাঁ, দাঁড়ান। যে গিয়া, যিবা বয়া, হাজাইয়া বলে হয়, হাজাইয়া বয় ভাই আঁরে ডাকি। ডাকি আঁর ফাইল লাগবে রিক্সাওয়ালা, ইতার নাম অইলদে গোলাম সরোয়ার ফোয়া। ইতার গাড়িত তুললি, ইতা সাক্ষী আছে। ইতার গাড়িত তুললি, হদ্দুর যাইয়েরে আঁর গলা চিবি ধরি, গলা চিবি ধরি। হতনত ঘটনা? 10:30টা বাজে। রাইত 10:30টা বাজে। হ্যাঁ, সারা তোমার উপর রাখে, তোমার নাকি বিচার দিয়ে। তা আঁই সওয়াল না তুলি, হয় গাড়ি লই, ও তো আর ফোলা ধরি গেলি, গাড়ি লই, রিক্সাওয়ালা মার কিন্তু মারা শুরু। চারজন উঠি, উঠি আঁর আলাদা এগালাতে, আর ফেরত তো কোমরে কেউ লিখে ঘর ঘর আইয়েরে, তারপর আর তখন পানি হন, কে আর নহবি না হোক, ইন গরি দি, আর দি। তার সব স্ট্যাম্প দেয়। স্ট্যাম্প আনি আর হারি স্ট্যাম্প তিনে চাইলে। মানুষ অনে চিন্নন? আঁই চিনি, এগুলো আব্বার মতো বয়া, মিয়ে, আর কেউ আমার, আর কেউ মুজাফফর বয়া, হাজাইয়ে। তারপরে আরো কেউ মানুষ আছে, তিন চাইরজন আছে, মরদ তারা। চাইরজন আছে। গত হালিয়া অনে আসরর পরে জলদিত্তুন টিঁয়া লইয়েরে গেইয়ন। হ্যাঁ। অনে যাইতে যাইতে বাজারর মাঝে ধরন সন্ধ্যা অইয়ে। জি। অত অত অনে চা পানি খাইতে খাইতে এই টাইমর মাঝে অনরে কি রাতিয়ে অপহরণ গরি গিয়ে। গরি গিয়ে। তে রাতে আরো খুব ফাঁক ফাঁক দোয়ান ঘরে আঁই কেন বসি দি, আনলে খাওয়া যাইতাম গই। আঁই রাত ঘর ওয়াল দিয়ে মিয়ে লাগে দি।